โอ้ สาวอุดร นอน นอนถ่าเฮา นอนถ่า นอนถ่าเร็ว โอ้ย ปูสาดนอนตัวบัดนี้ นี่นอนตัวบัดนี้ เออ โอ้ย ถอดรองเท้าไปก่อน นอนถ่าเบิ่งหนังตัวเฮา โอ้ย มาครับพี่น้องครับ มื้อนี้มอดกาฬสินธุ์สิมาเบิ่งหนังภูพานสะอื้นครับ เป็นหนังที่เจ้าของแสดงเนาะพี่น้องเนาะ มื้อนี้ก็เป็นมื้อที่ 4 แล้วนะครับ ที่ฉายกับภาพยนตร์เรื่องภูพานสะอื้นนะครับผม นี่โปสเตอร์ใหญ่ๆเลยครับพี่น้องครับ ป๊าด พุ่น เสื้อดำๆนี่หล่อกว่าหมู่ครับผม เอ้า เอา อิหยังอะ เอา มากัน มาแต่ไส มานอนอยู่นี่เดี๋ยวนี้ มาแต่ไสนี่ มาแต่บ้าน สิมาเบิ่งหนังภูพานสะอื้น โอ้ ก็ถ่าเบิ่งคือกันนี่ เอา ถ่าเบิ่ง มานอนหยัง อุ้ย นอนเฝ้าแล้ว เอ้า คุณแม่บ่ไปกด ฮะ กดบัตร กดซื้อตั๋ว ซื้อหยัง มันบ่คือหนังแถวบ้านบ่ ถ่าเบิ่งอะ ยามมื้อแลงอะ โอ้ จองหม่องไว้แหม เขาปูสาดไว้แล้ว เขาสิมาใส่อีพ่อเบิ่งอยู่เดียวข้างนอกนั่น เอาจังได๋ เขาเฮ็ดจังได๋ ก็ไปซื้อบัตรซื้อตั๋วตัวเนาะ เอาติ เขาฉายรอบบ่าย 3 ครึ่งมื้อนี่ กูจักแล้ว มานอนแต่เช้าหรอก ว่าสิเบิ่งตอนแลงนี่ 6 โมงแลงแหม มานอนแต่เช้า มันแต่เช้าแล้ว โอ้ย คันข่อยบ่มานี่คือสินอนนี่เบิดมื้อเบิดคืนเนาะ เอาจักแล้ว อันเพิ่นว่ามัน ไป เพิ่นว่ามันฉายอยู่แถวเซ็นทรัลชั้น 4 นี่แหละว่าซั่น เอา เซ็นทรัลชั้น 4 ก็อยู่ในโรงพู้น พู้น ในโรงภาพยนตร์ จักแล้วเนาะ เขาบ่ได้เอาหนังมา เอา กางอยู่เดิ่นได้ เดี๋ยวนี้ เอาติ โอ้ย ไปซั่น ลุกลุกลุก โอ้ย เงิดหลาย โอ้ย สองผัวเมียนี่มันเป็นตาหน่ายเนาะ โอ้ย พุ่นติ พุ่นติ โอ้ย ไปซื้อบัตรอยู่พู้น โอ้ย บ่รู้เนาะ มาเบิ่งหนังเรื่องหยังเกาะ ภูพานสะอื้น นี่ติ เออ โอ้ บ่รู้เนาะ นี่เบิ่งเรื่องนี้ โอ้ ภูพานสะอื้น เออ บ่ได้เบิ่งพี่นาคสะอื้นติ บ่ บ่ เออ คือสิเบิ่งอันเสียงกูร้องแห่งสะอื้นนี่บ่ ไปก่อน ไปก่อน ฮะ ไปก่อน เอา โอเค โอเค ย่างไปซื้อพุ่น พุ่นย่างไปพุ่น โอ้